เกิดเหตุพี่น้อง ขนาดอยู่ในพุ้น อยู่ในพุ้น คาเกิบเลย เฮ็ดจั่งใด มันลอยเข้าเลยเนาะ อันเอื้อยแล้ววะ นี่วิธีนี่ มีผู้ซักเด้อนี่ ต้องเรียกลงเฮ็ดตัวจริงมันจั่งแม่น เฮ็ดหยังก็ต้องเฮ็ดด้วยตัวเอง มันจั่งฮู้ว่า ผู้เฮ็ดมันเมื่อยบ่ อิหยังบ่ อิหยังหั่นเนาะ ประมาณนี้แหละ เออ เมื่อยได๋ เออ ประมาณนั้นแหละ ความสำเร็จบ่ได้ตกมาจากฟากฟ้าพี่น้องเอ้ย อันแล้วเฮ็ดเบิ่ง เฮ็ดลงตัวจริง โยนเอาได้ เจ้าคือสิพิเศษอยู่ ฮับเก่งอยู่แล้ว บ่แล้ว อ่ะ อันนี้น้ำใจข่อย อ้าว ขอบใจหลายๆ เด้อ ให้อยู่ดีมีแฮง นั่น มันยืน มันยืนอีกแล้ว มันยืน มันยืนอีก แล้ว มันยืน มันยืน ขอบใจ ขอบใจ เด้อ ขอบใจหลายๆ ขอบใจบ่าวเจ็บ บ่าวเมฆ และหมดทุกคน กราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสู่ผู้สู่คนที่อยู่ภายในประเทศและก็ต่างประเทศเนาะพี่น้องเนาะ ยินดีต้อนรับเข้าสู่ช่องจันทพร แบงเบาคือเก่าพี่น้อง มื้อนี้โอกาสดีมากับทีมงานคือเก่า มากับบ่าวเจ็บเนาะ บ่าวเจ็บแล้วก็บ่าวเมฆพี่น้อง สามคน นี่ก็แม่นสวนบ่อเตียงพี่น้องเอ้ยเนาะ ทางบ่าวเจ็บแล้วก็บ่าวเมฆเนาะ เอาเงินมาให้ อันนั้นนะ กรรมกรผู้ที่มาเสียหญ้าแล้วก็ใส่ปุ๋ยพี่น้องเอ้ย นี่ตามที่เห็นกาแฟก็งามขึ้นหลาย สองสามอาทิตย์ขึ้นมา ขึ้นเนาะ ลองให้ท่านผู้ชมได้เบิ่ง นี่พี่น้อง วิธีใส่ปุ๋ยเพิ่นนี่ เพิ่นจะเจาะเป็นหลุมเด้อ เดี๋ยวใส่ทุกคนเบิ่ง นี่ เป็นหลุมแบบนี้พี่น้อง ดูว่าเห็นหรือบ่ ทางนั้นก็เพิ่นไปก่อนเลย ไปเบิ่งกรรมกร เบิ่งพนักงาน เดี๋ยวบ่าวจันสิตามไปพี่น้องเอ้ย เอา เป็นจั่งใดก็เป็นกำลังใจให้แหน่เด้อ ฝากแหน่เด้อพี่น้องเด้อ ฝากทาง FC บ่าวเตียงเนาะ FC บอสเตียง เป็นกำลังใจให้บ่าวจันแหน่เด้อเนาะ มื้อนี้มาแวะหลิ้นอยู่สวน มาแวะเบิ่งสวนเบิ่งไฮ่ อู้ ทางน่ะ คักๆ โอ้ โคตร โคตรก็งามพี่น้อง มีแต่ฮวงใหญ่ๆ พุ้น นี่ คักอีหลี แจ๋วแบบ แท้นี่ก็บ่ทันได้ใส่ปุ๋ยซ้ำ ฮัลโหล ฮัลโหล เอามาเอาขนมเนี่ย เอา เอาวะ เอา เอา เอ้อ ขอบใจบ่ เฮ้ย อาจจะว่าบ่ มา เอา ใจเบิ่ง เว้นขอบใจ ใจเบิ่ง โอ้ บ่กล้าปาก บ่กล้าเว้า โอ้ แถวนี้มันอันนี้เนาะ นี่ นี่เปียกอยู่แถวนี้ก็ได้ มีไอ้แดง กินบ่ขนม โยนเอาได้ เจ้าคือสิพิเศษอยู่ ฮับเก่งอยู่แล้ว บ่แล้ว อ่ะ อันนี้น้ำใจข่อย อ้าว ขอบใจหลายๆ เด้อ ให้อยู่ดีมีแฮง นั่น มันยืน มันยืนอีกแล้ว มันยืน มันยืนอีกแล้ว มันยืน มันยืน ขอบใจ ขอบใจ เด้อ ลูกเจ้าบ่สองคน บ่ ไผ อันนี้ลูกเอื้อย อันนั้นเอื้อยไผ อ๋อ เอื้อยไผอยู่เทิง ข่อยจะซ้ำเจ้าเลย อีหยังสิมีลูก แม่นบ่ ข่อยซ้ำเจ้าบ่แล้วลูก เออ ลูกข่อยจะซ้ำเจ้า บ่าวจัน อ้าว ใหญ่กว่า ใช่ จักคนอยู่เทิง สอง นี่ทอนนี่แหละ เฮาเฮ็ด จักคนรวม สี่ สี่คน นี่กาแฟเพิ่น แถวนี้ก็บ่ทันได้สัก บ่ทันได้สักซ้ำพี่น้อง โอ้ แนวนั้นมันเป็น อันนี้คือว่าสองกกติดขึ้นมานำกัน เป็นจั่งใด๋ เออ เป็นซองเลย อ้าว ใส่ว่าสี่คน อยู่ไสคนหนึ่ง เมือ สบายดี เมือออกเฮือน บ่มีไผอยู่เฮือน ปากมักอาม ใจเด้อ เจ้าแม่น้องอามบ่ โดย แม่น แม่น้องอาม อ้าว เป็นได เกิดเหตุพี่น้อง ขนาดอยู่ใน ผมอยู่ใน ผมคาเกิบเลย เฮ็ดจั่งใด๋ มันลอยเข้าเลยเนาะ ไปเตะนะ ว้า เว้าไป เป็นเส้นสองเส้น บ่แม่นติ เดินซื่อๆ บ่จัก อ่ะ กินขนมดีเลย กินขนมบ่แซ่บ ขนมบ่แซ่บ กินหยังบ่แซ่บ เวรเลย โอ้ย อย่าสั่นเด้อ เลือดออกหลายบ่ บ่หลายติ มันตันน่ะ บ่กล้า บ่กล้านะ เลิน แต่มันอยู่จังซี่ ยอมปรับ เนี่ยมันจ่องเนาะ เบิ่งนี่โอเค เบื้องนี้เฮาเคิงอะนะ เบื้องนี้นี่คันเตะเบื้องนี้บ่เจ็บปานใด โบด อีหลี คือว่าจังซั่น แล้วเฮาใส่น้ำหนักเบื้องนี้อย่างเดียว เบื้องหนักเบื้องนี้บ่หลายแม่นบ่ แม่น เอามาใส่เบื้องนี้ เบื้องนี้แตกเลย เต็ม เอ้อ ไปหยิบไป บ่ นี่เฮาก็หยิบเด้ นี่ ค่าขับรถ ไปใส่ปุ๋ย ไปนั่ง แล้วพักผ่อนซะ เอาไว้ ได้หายแล้วแหละ หายแล้ว ว่าผู้หนึ่งจะไปใส่ เมือบ่ ไปพุ่น ผู้นี้ ผู้ใด นี่ เออ ไปให้เพิ่น เดี๋ยวสิไปหาแล้ว อ่ะ พักผ่อนซะ สิใส่ปุ๋ย เดี๋ยวสิใส่ปุ๋ยพี่น้อง นี่วิธีเพิ่นใส่แบบนี้เด้อพี่น้อง ใส่อ้อมแบบนี้ นี่ เห็นบ่ มันก็สวยสดงดงามเลยพี่น้องเอ้ย เขียวพี่ อย่างนี้แบบนี้ นี่ อันนี้สองพุ่น ขึ้นมาบัดเดียวสอง ฮัลโหล ขนม เออ ขอบใจ ให้ลูกให้หลาน คันบ่กินเอง อ้าว สักสองคนบ่ เออ ใส่สองคน สักสองใส่สอง สักสองใส่สอง แล้วบ่ทันผู้สักดอก แล้วสัก แม่นนั่นแหละ หากะมามื้อนี้บ่ ใส่ปุ๋ยนี่ เออ อยู่บ้าน บ้านนี้ มื้อนี้แล้วบ่มื้อนี้ แล้ว บ่แล้วก็ให้แล้วมื้อนี้ บ่แล้วก็ให้แล้วว่าซั่นเด้ เออ สิลองเอามา ต้องใส่แบบนั้นเนาะ ข้อยบ่เคยเด้อข้อย เออ เอาป่นกับหยังนี่ ปุ๋ยอันนั้นเด้ ปุ๋ยเกลือกับปุ๋ยสังเด้ เอามาป่นเอาเองบ่ ป่น เออ ป่นเอาเองจ้ะว่ะ เดี๋ยวก่อน นี่พี่น้องแบบนี้ โอ้ หาก็เคยใส่คือกันครั้งแรก บ่เคยมีสวนกาแฟเด้ แม่ก็เฮ็ดบ่ เฮ็ด แต่ว่าสวนก็มีอยู่หั่น อ๋อ บ่หลาย ได้บ่ส่ำนี่ ส่ำสวนไอ้เตียง บ่ 50 คูณ 50 โอ้ ก็หลายเติบ บ่ส่ำของเราดอก สวนกับแคมเฮือนเด้ ทางออกไปนี่ โดย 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 มื้อนี้แล้วอยู่ว่าซั่น เอ้า ไปกันเด้อมา ขอบใจ โดย คือสิแล้วอยู่มื้อนี้ สักแล้วหรือบ่ ย่างหน่อย นี่ย่างไปนี่ เบิ่ง ข้อยสิลองมา อ่ะ เบิ่งเลย อ่ะ ถือกล้องข้อยบ่ คืออยู่บ่ คืออยู่ คืออยู่ เด้ เออ ส่ำนี้แล้ววะ ส่ำนั้นล่ะ เอาเพียงใบตก เพราะว่าหางมันไกลแล้ว เพียงใบตก เออ คักๆ นั่น เอาสักไปใส่ สักไปใส่ จังซี่บ่ ไปพูด อันนี้คือว่าพูดคือกัน คือกันบ่ วิธีซัก วางแห้งๆ มันจังเดิก โอ้ แบบ คันเดิกโพดก็บ่ดีอีก มันกายหาก ซั่นบ่ โอ้ แนวนั้นมันเป็น แนวนั้นน่ะมันเป็นเด้อ เออ จังซั่นแหละ เอ้า เอาได้ เอ้า ให้แกน้อยโพดบ่จ๊ะ พอดีเพิ่นว่า โอ้ บ่ใหญ่ เออ ค่ะ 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 คือบ่ เอ้า เอาเพียงใบตก นี่ใบตก เอ้า เด้แถวพี่ โอ้ เทื่อละซองบ่ฮะ โอ้ย โอ้โห มันน้อยแท้ เออ จังซั่น จังซั่น เอาเพียงใบตก สั่งการเลย เฮ็ดเพียงใบตกพอดีสามคุม พิจารณา โดย จังซั่น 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 แอบเอา ฝึกเอา เออ นั่นน่ะ ก็สิมีน้ำมูใน เพียงใบตก เพราะว่าหากมันกะไปใกล้ๆ ส่ำนั้นแหละ มันบ่ได้อยู่ใกล้ๆ เด้ สิบ่ เพราะว่ามันออกแหนงเด้ เอาใส่จำได้ก็บ่ได้ โอ้ เป็นแนวทางอ่ะ เนาะ คือละ ปึ๊บแบบนี้เนาะ ปึ๊บแบบนี้ เพราะว่ามันพอดี พอดี บ่ใส่สี่เนาะ สามบ่ เอ้า ใส่สามก่อนเพิ่นว่า ใส่สาม ตะกี้หันใส่สี่ บัดนี้ก็จ้อนเขาใส่สาม โอ้ สี่แล้วก็สาม เอ้า เพราะว่าหากมันยาวเด้ เฮาซักเขาจำได้มันก็ถือ นั่นมันหากมันขาด โดย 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 ก็ตามใบตกน่ะ เอ้า ตามใบตก โอ้ แนวนั้นมันเป็น แนวนั้นมันเป็นเด้อ โอ้ หิน หิน หันหินแล้วก็ยับมองไม้ คือคักคักคักนะ นี่เด้อ แม่จะบอก โอ้ เจ้าเฮ็ดสวนหลายเขาว่ะ สวน สวนนั่นแหละ แม่นบ่ บ่เป็นคือให้ได้ซะ เจ็บแฮงบ่ เจ็บบ่ บ่เจ็บบ่ เพิ่นเจ็บอยู่ เตะใหม่ บ่บาดเอื้อยแล้วว่ะ นี่ วิธีนี่ มีผู้ซักเด้อนี่ ต้องเรียกลงเฮ็ดตัวจริงมันจังแม่น เฮ็ดหยังก็ต้องเฮ็ดด้วยตัวเอง มันจังฮู้ว่า ผู้เฮ็ดมันเมื่อยบ่ อิหยังบ่ อิหยังหั่นเนาะ ประมาณนี้แหละ เออ เมื่อยไหน เออ ประมาณนั้นแหละ ความสำเร็จบ่ได้ตกมาจากฟากฟ้าพี่น้องเอ้ย อันแล้วเฮ็ดเบิ่ง เฮ็ดลงตัวจริง เกิดมาจากความยากลำบาก ขอบใจเพิ่นอยู่บ่ลูก ขอบใจเพิ่นแน่เด้อ ทิ่มแบบนี้เนาะ บ่ใส่เลย แต่ว่าซักใกล้ๆ ตัวนี้ เพราะว่าหากมันบ่หลาย มันเพิ่นสามไม้ ความหมายว่า ขึ้นไม้เนาะตอนนั้น เพิ่นสามไม้ ใส่เพียงใบตกพอดี ส่ำนี้ หากมันทั่ว แต่ก็ซื้อสวนกาแฟหลายเนาะ บ่มีคือกัน แต่ว่าก็ส่ำเฮียนเกษตรหั่นแหละแนวนี้นี่ เพราะว่าเฮียนได้นี่ เฮียนฮู้คือกัน ใกล้สิจบ นี่ผู้ที่ใส่ปุ๋ยนี่ มาจักคน ก็สามคนเท่านี้แหละ บ่ มาสามคนคือเก่า งาม เบิ่งเด้อ เอาเฮ็ด สวยงามมากครับ ลงตัวจริงเนาะนี่เขาว่า แม่น แม่น ครั้งแรกในชีวิต เออ นี่ เพิ่นลงตัวจริงได้นี่ เด้อพี่น้องเด้อ เบิ่งเอา โอ้ ผู้บรรยายนี่คักเว้ย คือคักได้จ้ะ จั่งซั่นแต่ว่ามันจั่งซี้ ก็แม่นแต่ว่า เออ เบิ่ง เฮ็ดหยังก็ต้องลงตัวจริง มันจั่งถืก นี่เบิ่งเอาเด้อ นี่เด้อ นี่ บ่แม่นว่าเอาแต่ฉากจริง ไปเบิ่งเห็นคนพร้อม แต่บัดนี้ นี่คนงาน นี่นางอันนี้ นี่ นางอันนี้ นางอีหยังล่ะ เออ นางแม่หมออาม แม่น้องอาม พี่น้อง นี่แม่น้องอาม นี่มาใส่ปุ๋ย นี่เพิ่นมาลงตัวจริงเอง นี่ ซักเบิ่ง เฮ็ดเบิ่ง เฮียนฮู้ไป โดย ตลาดมีสวนกาแฟเนาะ แม่น เว้าบ่ได้ได๋ แต่ว่าเตียงนั้นยังมาซื้อสวนกาแฟเฮ็ด พวกหมู่นี้มีหินใหญ่ หินแหละ เดี๋ยว บ่ได้มีหิน จะมาทัก อ๋อ บ่ได้มีไม้เนาะ แม่น ไม้นี่หิน ต้องเฮ็ดสวนเพิ่น บ่แม่นของธรรมดาได้ มีครบ บ่ให้เว้า บ่ให้เว้า อาหารการกิน เจ้าเป็นคนทางนี้บ่ แม่น อ๋อ คนปากซอง เอาบ่ได้ได้ เอา ขอบใจหลายๆเด้อ โอ้ คักเว้ย เป็นแนวทางที่ดี เอาหมู่นี่ บ่ได้อันนั้นอีก มาซ้ำอีก เครื่อง คนทาง คนทางบ่ ทางบ่มีกกกาแฟมา โอ้ ตัวนี้จงทางมันเฮาเก็บ เฮาก็ขี่รถ โอ้ ในนั้นมันเป็น โอ้ ตัวนี้ทาง แม่น เออ คิดว่าอันนี้ โอ้ พี่น้อง นี่เป็นจงทาง เห็นบ่ ทางเก็บกาแฟ คัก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  มาจันหาครั้งแรกคือกัน ครั้งแรกที่ซักกับซักใส่ปุ๋ย ซักแบบนี้ก่อน เดี๋ยวจะเอาปุ๋ยใส่ เป็นแนวทางที่ดีพี่น้องเอ้ย ต้องใส่ถุงมือเด้อพี่น้อง คันบ่ใส่มือแดง ว่าจับไม้ซักซัก มือแดงแท้ ถ้าบ่เจ็บเพิ่นก็เจ็บ เตะไม้ เกิดอุบัติเหตุ เป็นตากล้องซ้ำบัดนี้ บ่ได้ซอยซ้ำ ปกติเพิ่นสิซอยนะ บาดเจ็บนะ โอ้ ต้องได้เอาหญ้าเพิ่น หรือว่าใบสาบเสือเนาะ ภาษาไทยเขา เอามาเปอะ หยุดเลือดพี่น้อง โอ้ ส่วนทางผู้จัดการส่วนตัวของบอสกะขนาดได้ ทุ่มเทคือกันเนาะพี่น้อง ใส่ปุ๋ย ตอนนี้ก็เอื้อยของผู้จัดการก็มาซอยเนาะ ทุกมื้อ ขอแต่มีเวียก ขอแต่มีเวียกให้เฮ็ด มาตลอดพุ้นนะ หนึ่ง สอง คู่หนึ่งอ่ะ โอ้ ทางนั้นแล้วแหละ แล้วเรียบร้อย แถว แต่ที่แล้วนะ ประมาณ 20 เปอร์เซ็นต์ ใกล้เคิ่ง ซาค่ำกันน่าสิแล้ว ซาค่ำแล้วอยู่ เพิ่นว่า มื้อนี้แล้ว จะได้ก็แล้ว ให้มันแล้วดิ อ้าว ทุกคน ก็ถือว่ามื้อนี้ได้มากับทีมงาน กับบ่าวเมฆแล้วก็บ่าวเจ็บ แต่ว่าบ่าวเจ็บเกิดอุบัติเหตุครั้งหนึ่ง เตะไม้ เราเสียบเอาเราไว้ และไม้ที่ไอ้เสียบไม้ตามกกกาแฟนี่แหละ บ่เห็นบ่ บ่เห็น บ่เห็น โอ้ สวยดี ติดไว้ เอ้า พี่น้องเอ้ยเนาะ ก็ตามในภาพที่ได้ถ่ายมื้อนี้ มากับทีมงาน ทางบ่าวเมฆ พาบ่าวเจ็บแล้วก็บ่าวจันมาเบิ่งอันเขาใส่ปุ๋ยพี่น้อง บ่าวจันก็เลยซอยเล็กๆน้อยๆ พี่น้องเนาะ ก็สำหรับคลิปนี้ก็สิขอตัวลาไปก่อนพี่น้องเด้อ ขอบใจเบิดสุขุสุคนที่เข้ามาเบิ่งมาติดตามเนาะ โดยเฉพาะก็เอฟซีหลายๆคน เอฟซีบ่าวเตียง เอฟซีบ่าวเมฆ บ่าวเจ็บ เบิดสุขุสุคนนั่นแหละเนาะ ที่เข้ามาเบิ่ง กับบ่าวจันเองก็บ่มีเอฟซีดอก มีแต่อาศัยเอฟซีสายบุญลาวใต้ เบิดสุขุสุคนเข้ามาเบิ่งเนาะ ก็ขอบใจหลายๆ ขอบใจบ่าวเจ็บ บ่าวเมฆ และเบิดทุกคนเนาะ คันบ่มีบ่าวเจ็บ บ่าวเมฆก็คือสิบ่มีบ่าวจันในมื้อนี้เนาะ ขอบใจหลายเด้อ บ่าวเมฆ บ่าวเจ็บ สำหรับคลิปนี้ก็สิขอตัวลาไปก่อนพี่น้อง บ๊ายบาย พ้อกันใหม่คลิปหน้า สบายดี